스타링커 고속주행 다시 테스트합니다. 카메라도 달려있고 CCTV 앰브엘도 켜놨고 지금 속도는 70km 정도 80km 정도. 네트워크 핑 잘 나가고 있고요. 와이파이 연결은 스타링크 잘 돼 있고요. 이 상태에서 CCTV 화면도 한번 보겠습니다. 우리가 지금 주행 중인 화면에 CCTV가 보이고 있습니다. 현재 우리가 달리고 있고 이 화면이 달리고 있으면서 CCTV 화면도 보이고 있습니다. 속도 측정을 해볼게요. 주행 중 속도 측정이 잘 안되네.